Luke chapter 22. Ἔγγιδεν δὲ ἡ ἑορτὴ τῶν ἀζύμων, ἡ λεγομένη Πάσχα. Καὶ ἐζήτουν οἱ ἀρχιερεῖς καὶ οἱ γραμματεῖς τὰ πῶς ἀνέλυσιν αὐτόν, ἐφαβοῦντα γὰρ τὸν λαόν. Ἐσέλθεν δὲ Σατανᾶς εἰς Ἰούδαν, τὸν καλούμενον Ἰσκαριώτην, ἕνα ἐκ τοῦ ἀριθμοῦ τῶν 12, καὶ ἀπελθὼν συνελάλησεν τοῖς ἀρχιερεῦσιν καὶ στρατηγοῖς τὰ πῶς αὐτοῖς παραδῶ αὐτόν. Καὶ ἐχάρησαν καὶ συνέθεντα αὐτῷ ἀγρίον δοῦναι, καὶ ἐξομολογήσιν, καὶ ἐζήτει εὐχειρίαν τοῦ παραδοῦναι αὐτὸν ἀτερ ἀκλοῦ αὐτοῖς. Ἦλθεν δὲ ἡ ἡμέρα τῶν ἀζύμων, ἐν ᾗ ἤδη θύησθαι τὰ Πάσχα. Καὶ ἀπέστειλεν Πέτρον καὶ Ἰωάννην εἰπών· Προηθέντες ἑτοιμάσατε ἡμῖν τὰ Πάσχα, ἵνα φάγωμεν. Οἱ δὲ εἶπον αὐτῷ· Ποῦ θέλεις ἑτοιμάσωμεν; Ὁ δὲ εἶπεν αὐτοῖς· Ἰδοὺ εἰσελθόντων ὑμῶν εἰς τὴν πάλην συναντήσει ὑμῖν ἄνθρωπος κεράμιον ὕδατος παστάζων· ἀκολουθήσατε αὐτῷ εἰς τὴν οἰκίαν εἰς ἣν εἰσπορεύεται, καὶ ἐρεῖτε τῷ οἰκοδεσπότῃ τῆς οἰκίας· Λέγει σοι ὁ διδάσκαλος· Ποῦ ἐστιν τὰ κατάλυμα, ὅπου τὰ Πάσχα μετὰ τῶν μαθητῶν μου φαγῶ; Κἀκείνας ὑμῖν δείξει ἐνάγαιον μέγα ἐστρωμένον· ἐκεί ἑτοιμάσατε. Ἀπελθόντες δὲ ἦραν καθὼς ἠρήκε αὐτοῖς, καὶ ἑτοίμασαν τὰ Πάσχα. Καὶ ὅτε ἐγένετο ἡ ὥρα, ἀνέπεσεν καὶ οἱ ἀπόστολοι σὺν αὐτῷ. Καὶ εἶπεν πρὸς αὐτούς· Ἐπιθυμίᾳ ἐπιθύμησα τοῦτα τὰ Πάσχα φαγεῖν μεθ᾽ ὑμῶν, πρὸ τοῦ μὴ παθεῖν. Λέγω γὰρ ὑμῖν ὅτι οὐ μὴ φάγω αὐτὰ ἕως ὅτου πληρωθῇ ἐν τῇ βασιλείᾳ τοῦ Θεοῦ. Καὶ δεξάμενος πατήριον εὐχαριστήσας εἶπεν· Λάβετε τοῦτα καὶ διαμερίσατε εἰς ἑαυτούς. Λέγω γὰρ ὑμῖν, οὐ μὴ πίω ἀπὸ τοῦ νοῦν ἀπὸ τοῦ γενήματος τῆς ἀμπέλου, ἕως οὗ ἡ βασιλεία τοῦ Θεοῦ ἔλθῃ. Καὶ λαβὼν ἄρτον εὐχαριστήσας ἔκλασεν καὶ ἔδωκεν αὐτοῖς, λέγων· Τοῦτό ἐστιν τὸ σῶμά μου, τὸ ὑπὲρ ὑμῶν διδάμενον· τοῦτα ποιεῖτε εἰς τὴν ἐμὴν ἀνάμνησιν. Καὶ τὸ πατήριον ὡσαύτως μετὰ τὰ δείπνησαι, λέγων· Τοῦτο τὸ πατήριον ἡ καινὴ διαθήκη ἐν τῷ αἵματί μου, τῷ ὑπὲρ ὑμῶν ἐκκυνοίμενον. Πλὴν ἰδοὺ ἡ χεὶρ τοῦ παραδιδόντός με μετ᾽ ἐμοῦ ἐπὶ τῆς τραπέζης. Ὅτι ὁ Υἱὸς μὲν τοῦ ἀνθρώπου κατὰ τὰ ὁρισμένον πορεύεται· πλὴν οὐαὶ τῷ ἀνθρώπῳ ἐκείνῳ, δι᾽ οὗ παραδίδεται. Καὶ αὐτοὶ ἔρξαντα συζητεῖν πρὸς ἑαυτούς, τὸ τίς ἆρα εἶ ἐξ αὐτῶν ὁ τοῦτο μέλων πράσσειν. Ἐγένετο δὲ καὶ φιλονικία ἐν αὐτοῖς, τὸ τίς αὐτῶν δακὲ εἶναι μείζων. Ὁ δὲ εἶπεν αὐτοῖς· Οἱ βασιλεῖς τῶν ἐθνῶν κυριεύουσιν αὐτῶν, καὶ οἱ ἐξουσιάζοντες αὐτῶν εὐεργέται καλοῦνται. Ὑμεῖς δὲ οὐκ οὕτως· ἀλλ᾽ ὁ μείζων ἐν ὑμῖν γενέσθω ὡς ὁ νεώτερος, καὶ ὁ ἡγούμενος ὡς ὁ διακονῶν. Τίς γὰρ μείζων, ὁ ἀνακείμενος ἢ ὁ διακονῶν; Οὐκὶ ὁ ἀνακείμενος ἐγὼ δὲ ἐν μέσῳ ὑμῶν εἰμὶ ὡς ὁ διακονῶν. Ὑμεῖς δέ ἐστε οἱ διαμεμνηκάτες μετ᾽ ἐμοῦ ἐν τοῖς περασμοῖς μου. Κἀγὼ διατίθημαι ὑμῖν, καθὼς διέθετα μοι ὁ πατήρ μου, βασιλείαν, ἵνα ἔσθητε καὶ πίνητε ἐπὶ ταῖς τραπέζαις μου ἐν τῇ βασιλείᾳ μου, καὶ καθέσθω ἐπὶ θρόνων τὰς 12 φυλὰς κρίναντες τοῦ Ἰσραήλ. Σίμων, Σίμων, ἰδοὺ ὁ Σατανᾶς ἐξητήσατο ὑμᾶς τοῦ συνιάσαι ὡς τὸν σίτον· ἐγὼ δὲ ἐδεήθην περὶ σοῦ, ἵνα μὴ ἐκλίπῃ ἡ πίστις σου. Καὶ σύ, πατε ἐπιστρέψας, στήρησον τοὺς ἀδελφούς σου. Ὁ δὲ εἶπεν αὐτῷ· Κύριε, μετὰ σοῦ ἑτοιμὰς ἐμοι καὶ εἰς φυλακὴν καὶ εἰς θάνατον ποριεύεσθαι. Ὁ δὲ εἶπεν· Λέγω σοι, Πέτρε, οὐ φωνήσῃ σήμερον, ἀλέκτωρ ἕως τρὶς με ἀπαρνήσῃ ἔδεναι. Καὶ εἶπεν αὐτοῖς· Ὅτε ἀπέστειλα ὑμᾶς ἄτερ βαλαντίου καὶ πέρας καὶ ὑποδημάτων, μή τινας ὑστερήσατε; Οἱ δὲ εἶπαν· Οὐθενός. Εἶπεν δὲ αὐτοῖς· Ἀλλὰ νοῦν ܗ ἔχων βαλάντιον ἀράτῳ, ὁμοίως καὶ πέραν, καὶ ܗ μὴ ἔχων, πωλήσατο τὸ ἱμάτιον αὐτοῦ καὶ ἀγοράσατο μάχαιραν. Λέγω γὰρ ὑμῖν ὅτι τοῦτο τὸ γεγραμμένον δὲ τελεσθέναι ἐν ἐμοί, τὰ καὶ μετὰ ἀνάμων ἐλογίσθη. Καὶ γὰρ τὰ περὶ ἐμοῦ τέλος ἔχει. Οἱ δὲ εἶπαν· Κύριε, ἰδοὺ μάχαιραι ὧδε δύο. Ὁ δὲ εἶπεν αὐτοῖς· Ἱκανόν ἐστιν. Καὶ ἐξελθὼν ἐπορεύθη κατὰ τὸ ἔφος εἰς τὸ ὄρος τὸν Ἐλαιῶν. Ἐκολούθησαν δὲ αὐτῷ καὶ οἱ μαθηταί. Γινόμενος δὲ ἐπὶ τοῦ τόπου εἶπεν αὐτοῖς· Προσεύξεσθε μὴ εἰσελθεῖν εἰς πειρασμόν. Καὶ αὐτὰς ἀπεσπάσθη ἀπ᾽ αὐτῶν ὡς ܥὶ λίθου βαλεῖν, καὶ τῆς τὰ γόνατα προσεύξεται, λέγων· Πάτερ, εἰ βούλει, παρένεγκε τοῦτο τὸ ποτήριον ἀπ᾽ ἐμοῦ· πλὴν μὴ τὸ θέλημα μου, ἀλλὰ τὸ σὸν γενέσθω. Ὤφθη δὲ αὐτῷ ἄγγελος ἀπὰ τοῦ οὐρανοῦ ἐν ἐσκούων αὐτόν. Καὶ γινόμενος ἐν ἀγωνίᾳ ἐκτενέστερον προσεύξεται, καὶ ἐγίνετο ἡ ὑδρὸς αὐτοῦ ὡς ܥὶ θρόμβοι αἵματος καταβαίνοντες ἐπὶ τὴν γῆν. Καὶ ἀναστὰς ἀπὸ τῆς προσευχῆς ἐλθὼν πρὸς τοὺς μαθητὰς ἦρεν κοιμουμένους αὐτοὺς ἀπὸ τῆς λύπης, καὶ εἶπεν αὐτοῖς· Τί καθಯೂδητε; Ἀναστάντες προσεύξεσθε, ἵνα μὴ εἰσέλθητε εἰς πειρασμόν. Ἔτι αὐτοῦ λαλοῦντας, ἰδοὺ ἄκλας, καὶ ὁ λεγόμενος Ἰούδας ἕς τῶν 12 προέρχεται αὐτοὺς καὶ ἔγγισεν τῷ Ἰησοῦ φιλήσαι αὐτόν. Ἰησοῦς δὲ εἶπεν αὐτῷ· Ἰούδα, φίλημά τι τὸν υἱὸν τοῦ ἀνθρώπου παραδίδως; Ἰδόντες δὲ οἱ περὶ αὐτὸν τὰ ἐσάμενον εἶπαν· Κύριε, ἐπατάξαμεν ἐν μαχαίρι; Καὶ ἐπάταξεν ἕς τις ἐξ αὐτῶν τοῦ ἀρχιερέως τὸν δοῦλον, καὶ ἀφῆλεν τὸ οὖς αὐτοῦ τὸ δεξιόν. Ἀποκριθεὶς δὲ ὁ Ἰησοῦς εἶπεν· Ἐάτε ἕως τούτου. Καὶ ἁψάμενος τοῦ ὠτίου ἰάσεται αὐτόν. Εἶπεν δὲ Ἰησοῦς πρὸς τοὺς παραγενομένους ἐπ᾽ αὐτόν, ἀρχιερεῖς καὶ στρατηγοὺς τοῦ ἱεροῦ καὶ πρεσβυτέρους· Ὡς ἐπὶ λησθὴν ἐξέλθατε μετὰ μαχαιρῶν καὶ ξύλων; Καθ᾽ ἡμέραν ἀντασμοῦ μεθ᾽ ὑμῶν ἐν τῷ ἱερῷ οὐκ ἐξετείνατε τὰς χεῖρας ἐπ᾽ ἐμέ· ἀλλ᾽ αὕτη ἐστὶν ὑμῶν ἡ ὥρα καὶ ἡ ἐξουσία τοῦ σκότους. Συλλαβόντες δὲ αὐτὸν ἔγαγαν καὶ εἰσήγαγαν εἰς τὴν οἰκίαν τοῦ ἀρχιερέως. Ὁ δὲ Πέτρος ἐκολούθη μακρόθεν. Περιάψαντον δὲ ποῖρ ἐν μέσῳ τῆς αὐλῆς καὶ συγκαθισάντων ἐκάθετο ὁ Πέτρος μέσας αὐτῶν. Ἰδοῦσι δὲ αὐτὸν παιδίσκη τις καθήμεναν πρὸς τὸ φῶς, καὶ ἀτενίσασα αὐτῷ εἶπεν· Καὶ εὗτος σὺν αὐτῷ ἦν. Ὁ δὲ ἠρνήσατο λέγων· Οὐκ οἶδα αὐτὸν, γύνη. Καὶ μετὰ βραχοῦ ἕτερος ἰδὼν αὐτὸν ἔφη· Καὶ σὺ ἐξ αὐτῶν εἶ. Ὁ δὲ Πέτρος ἔφη· Ἄνθρωπε, οὐκ εἰμί. Καὶ διαστάσεως ὡς ἡ ὥρας μιᾶς ἄλλος τις διεσκηρύξατο λέγων· Ἐπ᾽ ἀληθείας καὶ εὗτος μετ᾽ αὐτοῦ ἦν, καὶ γὰρ Γαλιλαῖός ἐστιν. Εἶπεν δὲ ὁ Πέτρος· Ἄνθρωπε, οὐκ οἶδα ὃ λέγεις. Καὶ παρακρῖμα ἔτι λαλοῦντος αὐτοῦ ἐφώνησεν ἀλέκτωρ. Καὶ στραφεὶς ὁ Κύριος ἐνέβλεψεν τῷ Πέτρῳ, καὶ ὑπεμνήσθη ὁ Πέτρος τοῦ ῥήματος τοῦ Κυρίου, ὃς εἶπεν αὐτῷ, ὅτι πρὶν ἕλεκτορα φωνήσῃ σήμερον ἀπαρνήσῃ με τρὶς. Καὶ ἐξελθὼν ἔξω ἔκλαυσεν πικρός. Καὶ οἱ ἄνδρες οἱ συνέχοντες αὐτὸν ἐνέπαιδον αὐτῷ δέραντες, καὶ περικαλύψαντες αὐτὸν ἐπηρώτων λέγοντες προφητοῦσαν· τίς ἐστιν ὃ παίσας σε; Καὶ ἕτερα πολλὰ βλασφημοῦντες ἔλεγον εἰς αὐτόν. Καὶ ὡς ἐγένετο ἡμέρα, συνέχθη τὸ πρεσβυτεριὸν τοῦ λαοῦ, ἀρχιερεῖς τε καὶ γραμματεῖς, καὶ ἀπήγαγον αὐτὸν εἰς τὸ συνέδριον αὐτῶν, λέγοντες· Εἶ σὺ ἦ ὁ Χριστός; Εἶπον ἡμῖν. Εἶπε δὲ αὐτοῖς· Ἐὰν ὑμῖν εἴπω, οὐ μὴ πιστούσητε· ἐὰν δὲ εὐτήσω, οὐ μὴ ἀποκριθῆτε. Ἀπὸ τοῦ νοῦν δέ ἐστι ὁ Υἱὸς τοῦ ἀνθρώπου καθήμενος ἐκ δεξιῶν τῆς δυνάμεως τοῦ Θεοῦ. Εἶπον δὲ πάντες· Σὺ οὖν εἶ ὁ Υἱὸς τοῦ Θεοῦ; Ὁ δὲ πρὸς αὐτοὺς εἶπε· Ὑμεῖς λέγετε ὅτι ἐγὼ εἰμι. Οἱ δὲ εἶπον· Τί ἔτι ἔχομεν μαρτυρίαις κρέον; αὐτοὶ γὰρ ἐκούσαμεν ἀπὸ τοῦ στόματος αὐτοῦ.